안녕하세요, 여러분. 오늘 날씨 정말 맑아요. 진짜 오랜만에 맑은 날 캠핑하는 것 같은데요. 제가 최근에 계속 우중 캠핑, 설중 캠핑만 해서 오늘 이렇게 날씨가 맑은 게 기분이 너무너무 좋네요. 대신에 온도는 최저가 10도까지, 영하 10도까지 떨어진다고 해요. 그래서 그런지 낮에 이렇게 햇살이 따뜻한데도 낮에도 춥거든요. 그래도 오랜만에 이렇게 맑은 날 캠핑할 생각하니까 기분이 진짜 좋습니다. 오늘 날씨가 추워서 세팅은 좌식으로 하고 텐트 안에서 뒹굴뒹굴 하려고 해요. 이쪽 풋프린트는 좀 접어둘게요. 화목난로를 사용할 거라서 그냥 바닥에다가 하는 게 더 좋을 것 같아. 아, 엄청 편해요. 역시 좌식이 편하긴 해요. 막 여기저기 이렇게 막 움직일 수 있으니까. 하지만 조금 귀찮습니다. 이런 세팅하는 게.
캠핑장에서 파는 장작은 너무 얇아서 금방 타잖아요. 그래서 인터넷으로 조금 두꺼운 장작을 주문했는데 너무 두꺼운 게 와가지고 이걸 쪼개야 되거든요. 근데 제 도끼가 뭘 쪼갤 수 있을 만큼의 사이즈는 아니라서 과연 쪼개질까 걱정은 되는데 그래도 우선 안 하고 포기하는 것보다는 하고 안 됐을 때 포기하는 게 속 편하니까 해볼까 합니다. 이거를 쪼갤 수 있을까요, 여러분? 이렇게 좀 가장자리부터 시도를 해보도록 하겠습니다. 안 될 것 같은데. 아이고. 여러분은 제가 이거 쪼갤 수 있을 거라고 생각하세요? 아니면 못 쪼갤 거라고 생각하세요? 저는 못 쪼갤 것 같아요. 이게 내려쳤을 때 느낌이라는 게 있잖아요. 근데 지금 쪼개지도 못하는데 재수 없으면 이 도끼가 나무에 지금 박혀가지고 도끼를 잃을 수도 있겠다라는 생각이 들기는 하지만 못 먹어도 고지 뭐. 안 될 것 같긴 해. 이거 이렇게 뒤로 때려도 된다던데. 안 되나? 안 될라나? 아니, 너무 두꺼운 걸 사가지고. 땀 나고 있어요, 땀. 안 될 것 같아. 안 될 것 같아. 포기. 안 될 것 같아요. 제 도끼는 좀 작아가지고 저렇게 큰 나무는 안 쪼개지네. 아니면 제가 기술이 없어서 그럴 수도 있고요. 괜히 무겁게 들고 왔는데 무겁게 들고 다시 집으로 돌아가야 될 것 같네요.
오늘 저녁은 조금 일찍 먹어볼까 합니다. 메뉴는 국물 닭발에 불닭볶음탕 넣어서 먹을 거고요. 술은 제가 요즘에 좋아하는 막걸리, 그리고 달걀찜도 할 거예요. 달걀찜은 바로 쿡에다가 할 건데 12분에서 한 15분 정도 걸리거든요. 그러니까 먼저 해놓고 되는 동안에 이거 조리하면 될 것 같아요. 난로 위에다가 주전자 올려놨더니 물이 진짜 빨리 끓습니다. 매운 고추. 닭발도 매운맛인데 이 라면도 엄청 맵잖아요. 하지만 더 맵게 매운 게 당기더라고요. 아직 감기가 덜 떨어져서 그런지 매콤한 거 먹고 감기 떨쳐내겠습니다. 가스는 많이 들어있는데 날씨가 추워서 그런지 불이 너무 약해요. 여기 난로 위에다가 올려서 팍 끓일게요. 달걀찜은 다 된 것 같습니다. 오. 음. 짠. 와. 아, 막걸리. 막걸리 진짜 맛있어. 수프를 안 넣었는데도 간이 맞아요. 물을 좀 더 넣고 수프를 좀 넣을게요. 더 맛있을 것 같거든요. 와, 와, 엄청 맛있는데?
와, 그리고 가스불보다 훨씬 빨리 끓습니다. 아, 콩나물 안 넣을 뻔했어요. 저는 저녁 먹고 정말 오랜만에 라이브 방송으로 여러분들이랑 이런저런 얘기를 많이 나눴습니다. 그리고 이제 야식 먹으려고 하는데요. 오늘 야식은 피자예요. 화목난로 사이에 요리를 할 수 있는 공간이 있거든요. 거기에 구워볼까 합니다. 처음 해봐가지고 잘 될지는 모르겠지만 요리하라는 용도로 나온 곳이니까 잘 되겠죠? 아, 맥주도 같이 마실 거예요. 짠.
와, 차가워. 소리가 잘 되고 있는 거겠죠? 뭔가 타는 것 같은 소리가 나서. 오. 아, 기름을 조금 발랐어야 됐는데 생각을 못했네. 아래가 이렇게 눌러붙었어요. 우선 뜯어지는 데는 먹을게요. 맛있겠죠? 치즈 피자가 먹고 싶었어요. 뜨거울 것 같아. 빵이 붙을 거라고 생각을 못해서 오일을 안 발랐는데 오일을 좀 뿌리고 하면 엄청 잘 될 것 같아요. 아, 이거 짱이다. 진짜 빨리 됐어요. 뜯어졌어. 안 탔어. 타지는 않았어. 오, 다 뜯을 수 있을 것 같아요. 파니니처럼 됐죠, 파니니. 시원해. 저는 360도 투명창으로 해놓고 자려고 했거든요. 근데 아까 라이브 방송하는데 이렇게 보이게 자면 위험할 것 같다고 구독자님들이 그러셔서 보이는 쪽은 내리고 닫고 자려고 합니다. 근데 지금 배가 너무 불러가지고 바로는 못 잘 것 같고요. 핸드폰 조금 하다가 잘게요. 제가 내일 아이스 아메리카노가 마시고 싶거든요. 얼음이 필요하잖아요. 집에서 얼음틀을 가지고 왔으니까 물만 부어서 밖에 내놔 볼게요. 아마 날씨가 추워서 얼음이 될 것 같긴 한데 내일 얼음이 되는지 안 되는지 함께 지켜보는 것도 재밌을 것 같네요. 그럼 우리는 내일 아침에 일어나서 다시 만나요. 안녕히 주무세요.
좋은 아침입니다. 와, 일어나기 싫다. Hey love, you got your heart on your sleeve, but the shirt on your back's a bit small. Always changing, ain't that bad after all. Na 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 na. 모닝커피 마실 건데 어젯밤에 얼려뒀던 얼음이 얼었는지 같이 확인해 보러 가요. 얼음이 완성됐어요. 아, 차갑고 맛있어요. 으아. 과자. I've been taking mornings slowly, waking up with the sweet sound of the birds, reading books and sipping coffee. I've forgotten how much I love getting lost in words. It took us a while to get here. It took the world falling apart. But maybe we needed to take a step back to remember how lucky we are. It's like time is falling asleep.
밥 해야 돼요. 오늘 아침 메뉴가 갈비찜이랑 밥인데 냄비밥 하려고 챙겨왔거든요. 밥부터 하겠습니다. 오늘 밥 엄청 잘 됐죠. 어제 치즈 남았던 거 조금 넣었어요. 진짜 조금. 와. 갈비는 실패가 없어요. 아, 진짜 맛있어.
춥다고 집에만 있지 마시고 산책도 하시면서 겨울을 만끽하셨으면 좋겠습니다. 추위도 겨울만의 특권이니까요. 오늘도 영상 시청해주셔서 정말 감사합니다. 우리는 다음 영상에서 또 만나요. 감사합니다.